సో మన బండికి అయితే విజయవాడలో డీజిల్ ట్యాంక్ హోల్ పడిపోయింది. ఆ రోజు షోరూంలో అయితే రెడీ చేయించినాము, అంటే రెడీ చేయించలేదు, ఎంసీలు అయితే పెట్టుకొని ఆల్ట్రేషన్ చేసుకొని అయితే వెళ్ళినాము, కట్టినాము బండికి. మళ్ళీ 2 ట్రిప్లు అయితే కొట్టేసినాం, కానీ ఎప్పటికైనా డేంజర్ కాబట్టి అది రెడీ చేపిస్తున్నాం ఈరోజు మదనపల్లిలో. పొడగొట్టేసా నేనే మన బండికి డీజిల్ ట్యాంక్ ఇచ్చే మెకానిక్. ఇది చూడండి, ఇదైతే మనకి డీజిల్ ట్యాంక్లో ఉంటుంది. కింద నుంచి మనకి డీజిల్ ఇందులోంచి లాక్కుంటుంది. అదైతే డీజిల్ సెన్సార్ మనకి ఎన్ని లీటర్లు ఉంది ఏమి అన్ని చూపించేది అదే. చూడండి, మన హోల్ పడింది కూడా అక్కడ కనిపిస్తుంది. మనకైతే డ్రైనేట్ పక్కనే హోల్ పడింది. ఆ హోల్ని ఇంకా వెల్డింగ్ పట్టించాలంటే మొత్తం డీజిల్ అంతా తీసేసినాము, ఇంకా ట్యాంక్ అయితే డౌన్ చేసినాము. ఇప్పుడైతే మనకి చాలా ప్రాసెస్ ఉంటుంది, అదైతే మీకు చూపిస్తాను ఇప్పుడు. ఫస్ట్ మనం డీజిల్ ట్యాంక్ ఏదైనా వెల్డింగ్ పట్టించాలంటే ఫస్ట్ అయితే డీజిల్ ట్యాంక్ని అయితే వాష్ చేసుకోవాలి. వాష్ ఎందుకు చేసుకోవాలంటే డీజిల్ ట్యాంక్ లోపల గ్యాస్ అయితే ఉంటుంది, గ్యాస్ ఫామ్ అయి ఉంటుంది. అది లేకపోయిందంటే మనం ఇప్పుడు వాష్ చేయకుండా అట్టే వెల్డింగ్ పట్టడానికి అయితే పెట్టామంటే ఆటోమేటిక్గా బ్లాస్ట్ అయిపోతుంది. అదైతే జాగ్రత్త తీసుకోవాలి. ఫస్ట్ అయితే డీజిల్ ట్యాంక్ అయితే ఆయన టెస్ట్ చేస్తున్నాడు. దూరంగా ఉండాలా, దూరంగా ఉండేసి టెస్ట్ చేసుకోవాలి. ఫస్ట్ టెస్ట్ చేసిన తర్వాత దూరం నుంచి కొంచెం అట్లా ఫైర్ పెట్టి చూసినప్పుడు అది ఏమి కాకపోతే మళ్ళీ అయితే వెల్డింగ్ పట్టుకోవచ్చు మనము. ఆ కింద స్లోప్ మొత్తం పట్టేయాలి, ఒక రౌండ్ లేరు. అది లోపల చూపిస్తుంది నీకు అప్పుడే. అన్న మళ్ళీ అన్న చుట్టూ అన్న మళ్ళీ అదే అన్న డ్యామేజ్. మనకైతే స్టెప్ని రోప్ అయితే రాలిపోయింది. రోప్కి కింద ఫ్లాట్ వస్తుంది కదా, ఫ్లాట్ కూడా పోయింది. దాన్ని అయితే మనం కొత్తగా ఆల్టరేషన్ చేపిస్తున్నాము. అంటే మన బండి అయితే కింగ్ పిన్లు అంతా మొత్తం జాకులు పెట్టేసి మొత్తం ఏడవాడు పాటలు బెరికేసినారు మన రోషన్ అన్న. మదనపల్లిలో టమాటా మార్కెట్ ఎంత ఫేమస్, మన రోషన్ అన్న కూడా అంతే ఫేమస్. ఏం పోయింది నాకు చెప్పు, ఎక్స్ప్లెయిన్ చేయ కొంచెం. ఇది ఇప్పుడు నువ్వు వేస్తాను కిట్ ఏం పోయింది ఎట్లా అని చెప్పు. ఇదేనా ఇవి మార్చేటివే వినయ్, ఇప్పుడు కొత్త వేస్తాడు. రేడియేటర్ ఓరింగ్ అయితే పోయింది. మన రోషన్ అయితే ఆడ గ్యాప్ వదిలేసింది, సెట్టింగ్ అయితే చేస్తున్నాడు. చూడండి డ్రమ్ములో ఓడబెరికేసి పెట్టేసినాడు పక్కన. పరిగెత్తాడు ఎట్లయినా పరిగెత్తుంది, కానీ ఇప్పేసి చూడండి ఎట్లా ఉంటుందో. పాటలు ఓడబెరికేసినాడు. ఇదైతే ఫ్యాను ఎందుకు అట్లా అరిగిపోయింది అదే, ఎందుకు అట్లా అరిగిపోయింది అదే. చెకింగ్ అదే ఒకటి అదే. అంత బాగానే ఉందా? మళ్ళీ గేర్ మార్చినప్పుడు అంతా టంగ్ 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 అని కొట్టుకుంటుంది. ఎందుకు అట్లా? వితౌట్ గ్రీస్ వచ్చేది స్టార్లో ఏమన్నా బాల్స్లో ఏమన్నా జంప్ అయ్యేటప్పుడు అట్లా సౌండ్ వస్తుంది. అంటే దీంట్లో మిల్లింగ్ ఉంది, అదేమన్నా లైట్గా అప్లై ఉన్నా కూడా సౌండ్ వస్తుంది అట్లా. అందుకే జైన్ బోల్ట్ లూజ్ అయింది, ముందర జైన్ బోల్ట్ లూజ్ ఉండాలి. అట్లా
చూడండి మనకైతే ఇదంతా ఓపెన్ చేసినప్పుడు గ్రీజ్ ఇవంతా ఉంటాయి, మొత్తం క్లీన్ చేసుకోవాలి. ఇలా మొత్తం నీట్గా క్లీన్ చేసుకొని డీజిల్తో వాష్ చేస్తారు. ఈ డస్ట్ అంతా ఏంటంటే మనం గ్రీజ్ కొట్టిస్తాం కదా, ఆ గ్రీజ్ అయితే మనకి లోపల స్లాగర్ నుంచి ఇది లోపలికి అయితే పడి ఉంటుంది. చూడండి ఇదైతే బ్రేక్ బూస్టరు, ఫ్రంట్ బూస్టర్ నుంచి వచ్చేసి మనకి ఇది స్లాగరు, రాసెట్ అని కూడా అంటారు. దీన్ని ఏమంటారు, స్లాగర్ అంటారు, రాసెట్ అంటారు, ఇంకోటి ఏమని అంటారా, అదే స్లాగర్. మొత్తం కంట్రోలింగ్ దీంట్లోంచి ఇస్తే ఇది కంట్రోలింగ్ బ్రేక్ అప్లై అవుతుంది. మన బండి కింగ్ పిన్లు అయితే ఇక్కడ ఇంజనీరింగ్ వర్క్స్ దగ్గర వాళ్ళ దగ్గర ఇచ్చినారు లేతలో. దాన్ని అయితే వాళ్ళైతే మొత్తం కింగ్ పిన్లు అన్నీ మొత్తం దాన్ని అంతా సెట్ చేసి నీట్గా అయితే సెట్ చేసేసి పెడతారు. దాన్ని మనం మళ్ళీ తీసుకొని వచ్చేసి ఆ కింగ్ పిన్లు ఓపెన్ చేసి మనకి ఎలా కావాలంటే అలా సెట్టింగ్ చేసుకోవచ్చు. చూడండి ఇవి మనవి. చూడండి మన బండి రోప్ అయితే చాలా రోజుల నుంచి కట్ అయిపోయింది, మనం చేపించలేదు. కొత్త రోప్ అయితే వేస్తున్నారు. అయితే దీంతో ప్లేట్ కూడా కలిపింది, ఇది ఆల్టరేషన్ మనమే దీన్ని చేయించినాము. నాకైతే కింగ్ పిన్ అది కింగ్ పిన్, అది దాని బేరింగ్, కింగ్ పిన్ బేరింగ్ మనకి ఐబీఎంలకి దీంట్లోకి అయితే సెట్టింగ్ వాళ్ళే చేయిస్తారు. అంతా వేసి అయితే మనకి లేతలో చేయించింది అది మిషన్లో. షేక్ లేకుండా పర్ఫెక్ట్గా వేసుకుంటాం. మళ్ళీ షేక్ వస్తే కూడా ఒకటి వేసుకోవాలా, మర్చుకోవచ్చు. ఒకసారి వేస్తే అంతే. గ్రీజ్ పెట్టరా దాంట్లోకి, మేము వేసేటప్పుడు ఆయిల్ వేస్తాం. మళ్ళీ గ్రీజ్ మీకు కావాలంటే కొట్టించుకోవాలి. దాంట్లోకి ఎక్కుతుందా గ్రీజు దీంట్లోకి? అందుకే కదా బొక్కలు చిన్న ఉంటాయి. కింద అవసరం లేదా బుష్లో దీనికి? దాన్ని కూడా వేయాలా? దానికి రావు. కింద నుంచి కొడతారా గ్రీస్ వాళ్ళు? కింద కొడతారు. దాన్ని చూస్తాడు కాబట్టి మళ్ళీ గ్రీజ్ కొట్టించేటప్పుడు చూసుకొని కొట్టించుకోవచ్చు. కొట్టగానే ఈ బ్రేక్ స్లాగర్లు కూడా ప్లే ఉంటే అవే కదా వాడేది, ఇవే సైజా అవేరేనా? అవేరే. ఇప్పుడైతే చూడండి కింగ్ పిన్ అయితే సెట్ చేస్తున్నాడు. కింగ్ పిన్ సెట్ చేసేటప్పుడు మనకైతే సిమ్లు అయితే మనకి ఎంత అయితే కింద గ్యాప్ రాకుండా లూజ్ లేకుండా మొత్తం సిమ్లు అయితే సెట్ చేసుకుంటారు. సిమ్లు సెట్ చేసుకొని అయితే మనం అయితే కింగ్ పిన్ అయితే సెట్ చేస్తారు. సిమ్లు అంటే మీరు అన్న జియో సిమ్, ఎయిర్టెల్ సిమ్ అట్లా అనుకున్నారు. అందులో అయితే సిమ్లు అంటే మనకు వాచర్ లాగా ఉంటాయి, దాని మధ్యలో అయితే పెడతారు. మీకైతే చూపిస్తాను. ఇవి అక్కడైతే చూడండి, అవి సిమ్లు అనమాట. అన్న చేతిలో ఉన్నాయి కదా అవి సిమ్లు. అలా పెట్టేసి దానికి గ్యాప్ లేకుండా అంటే లూజ్ లేకుండా ఉండాలి. అక్కడైతే బేరింగ్ అయితే ప్రతిసారి నీట్ క్లీన్ చేసేసుకొని దుమ్ము అలాంటిది లేకుండా పెట్టి నీట్గా అయితే లోపలికి అయితే కొట్టేస్తారు. సెట్ చేసుకొని ఇంకా పైనుంచి లోపలికి కొట్టేయడం. ఇక పవర్ స్టీరింగ్ బాక్స్ ఇక్కడ రోషన్ అయితే అటు సైడ్ ఫిట్ చేసేస్తే ఇంకా అంతా ఫిట్టింగ్ అవుతుంది. దీనికి పైన బ్రేక్ లైనర్లు, తర్వాత డ్రమ్ ఫిట్టింగ్ వేస్తారు, దానిపైన టైర్ ఫిట్టింగ్ వేస్తారు. డాకింగ్ రాడ్ ఇప్పుడు పవర్ స్టీరింగ్ బాక్స్ నుంచి కనెక్టింగ్ రాడ్ అది
మనకి వీల్ అలైన్మెంట్ అయితే బ్యాలెన్సింగ్ చేసేదంటే ఇక్కడ అన్న క్లీన్ చేస్తున్నాడు కదా అన్న, అదే అనమాట. దాన్ని లూజ్ చేసుకొని 2 వేళ్ళు ఒకే లెవెల్కి వచ్చేటట్టు, ఎక్కువ ఉంటే ఎక్కువ, తక్కువ ఉంటే తక్కువ చెక్ చేసుకొని, ఎక్కువ ఉంటే తక్కువ చేస్తారు, తక్కువ ఉంటే ఎక్కువ చేస్తారు. ఇవి కూడా కిట్లు అయితే మార్చినాము. ఇది కూడా ప్లే ఉంది. బోల్ట్లు అన్నిటికీ లాక్లు అయితే వస్తాయి. ఆ రేడియేటర్ ఫ్యాన్ ఎందుకు టెస్ట్ చెక్ చేయించాలంటే కూలెంట్ వల్ల కూడా నీకు టెంపరేచర్ ఎక్కువ చూపిస్తుంది. కూలెంట్ లేకపోయినా కూడా ఒక ట్రిప్ చూడు, అట్లే ఉంటే షోరూంలో ఒకసారి టెక్ ఉండేవి అయితే బ్రేక్ లైనింగ్లో ఫ్రంట్ ఇవి అదే బ్రేక్ షూ స్ప్రింగ్ అది ఆ చిన్నవే అవి కూడా అవే మొత్తం 3 స్ప్రింగులు వస్తాయి. ఒక సైడ్కి 3 స్ప్రింగులు ఫ్రంట్లో, బ్యాక్లో అయితే బ్యాక్లో కూడా అంతే. ఇదైతే ఎస్కామ్లు కూడా బెండ్ అవుతాయి. ఈ బండ్లకి అయితే బెండ్గా ఉంటాయి, పాత బండ్లకి అయితే బెండ్ అవుతాయంట. అవి బ్రేక్లు జామ్ అయ్యేది అట్లాంటివి ఏదైనా ఉంటే ఎస్కామ్లు బెండ్ అయినా కూడా బ్రేక్ జామ్ అవుతుంది. ఈ ఫ్రంట్ లైనింగ్లో అయితే ఐచర్ షోరూంలో కొట్టించినాము. ఆ షోరూంలో కొట్టించినప్పటి నుంచి వర్షాలు పడినాయంటే ఎక్కువ బ్రేక్లు పట్టేస్తున్నాయి, సైడ్కి లాగేయడం, జామ్ అవ్వడం అలా అవుతుంది. ఫ్రంట్ టైర్లు కూడా చాలా ఫాస్ట్గా అరిగిపోతున్నాయి. ఈసారి అయితే చెక్ చేసి మళ్ళీ అయితే దీన్ని మార్చేయాలా. బ్రేక్ రోలర్ అంటారు. బ్రేక్ రోలర్ కూలెంట్ ట్యాంక్ కూడా కొంచెం డ్యామేజ్ ఉందని మార్చేస్తున్నాము. ఎడబింది లీక్. మనకైతే ఇప్పుడు ముందు వచ్చిన బండ్లకైతే ఇలా ఉండేది, ఇటు సైడ్ ఒకటి అటు సైడ్ ఒకటి. ఇప్పుడు కొత్త లేటెస్ట్ వచ్చేసి ఇలా వస్తుంది, ఒకే డోర్ ఉంటుంది, ఒకేలా ఇలా ఉంటుంది అప్డేటెడ్. డ్రమ్ అయితే ఫిట్ చేసినారు. గ్రీజింగ్ చేయించేటప్పుడు అయితే అంతా గ్రీజింగ్ పెడతారు. బేరింగ్లు యాంక్ అంటే ఉందా? అదేనా మధ్యలోనా? దేంది అది కంప్లైంట్? బిల్లింగ్ హౌసింగ్ ఆయిల్ అయితే చెక్ చేస్తున్నారు. హౌసింగ్ ఆయిల్ మార్చినావా? గేర్ బాక్స్ ఆయిల్ మూడు ఒకేసారి మార్చింది. క్లచ్ లోడింగ్ అన్నీ మార్చింది. అది క్లచ్ ప్లేట్ వారంటీ ఉంది. అట్లా ఉంటుంది, ఇట్లా తిప్పితే ఇట్లా ఉంటుంది. కొన్ని రోజులే కదా. బండి రిపేర్ అయితే అయిపోయింది. ఇంకా ఫ్రంట్ టైర్లు అయితే వేయాలా. కార్తిక్ బండి మన బండి వచ్చేసి కోలార్కి అయితే వెళ్తున్నాము.
కార్తీక్ బండి అయితే ముందర రాయడం అయితే వెళ్తున్నాడు. మన బండి కింగ్ పిన్లు కొట్టించాం కాబట్టి ఎక్కువ స్టీరింగ్ అయితే ఎక్కువ హార్డ్గా అయిపోయింది, ఆర్డినరీ స్టీరింగ్ లాగా. ఇటు తిప్పితే అటే ఉండిపోతుంది. మామూలుగా అయితే ఇటు తిప్పామంటే మళ్ళీ రిటర్న్ అలాగే మామూలుగా ఆటోమేటిక్గా వస్తుంది. కానీ ఇప్పుడు కింగ్ పిన్లు కొట్టిస్తే మామూలుగానే బండి ఇలా తిప్పామంటే ఇలాగే ఉండిపోతుంది, ఇలా లాగితే ఇలాగ వస్తుంది. ఎటు తిప్పితే అటే ఉండిపోతుంది. జాగ్రత్తగా అయితే దోలుకోవాలా. కొన్ని రోజులు ఆ కింగ్ పిన్లు అయితే కొంచెం హార్డ్గా ఉంటాయి కదా, అవి కింగ్ పిన్లు పైన ఒక లేయర్ కొంచెం అరిగే వరకు అయితే మనం జాగ్రత్తగా దోలుకోవాలి బండి. పంచర్ షాప్ దగ్గరకు వచ్చినామంటే మనం ఏం పని చేయాల్సిన అవసరం లేదు, అన్నీ వాళ్ళే చేసేసుకుంటారు. మన టైర్ అయితే ఫ్రంట్ కొత్త వేస్తున్నాము. డిస్కులంతా రౌండ్ హోల్ అన్నీ వెనక్కి వేసేసి ముందుకు వేసుకుంటున్నాము. అవి పంచర్ షాప్ రెగ్యులర్ ఇదే అన్న ఓనరు. మన బండ్లకైతే పంచర్ షాప్ వర్క్లన్నీ ఇక్కడే చేయిస్తాము. ఇది కోలార్ మార్కెట్ దగ్గర ఇండియన్ ఆయిల్ పెట్రోల్ బంక్ పక్కనే ఉంటుంది, స్వీట్ షాప్ పక్కన. ఈ డిస్క్ అయితే క్రాక్ పోయి చాలా రోజులైంది, కానీ దీన్ని రెడీ చేయించుకున్న అలాగే స్టెప్నీలో వేసి ఉంచేసాము. ఇప్పుడైతే ఇంకా స్టెప్నీలోకైతే నీట్గా రెడీ చేయించి పెడదామని చెప్పేసి వెల్డింగ్ చేస్తున్నాం. ఫైనల్గా పంచర్ షాప్ దగ్గర అయితే మనం గ్రీజ్ అయితే కొట్టించేస్తున్నాము. ఇదే లాస్ట్ ఫినిషింగ్ టచ్. స్టెప్నీ బోల్ట్ అయితే ఒకటి థ్రెడ్డింగ్ అయితే పోయింది, దాన్ని కూడా మన దగ్గర కొత్త బోల్ట్ ఉంది. దాన్ని వెల్డింగ్ షాప్లో అయితే దాన్ని హీట్ చేసి తీపిచ్చేసి కొత్త బోల్ట్ అయితే వేయించేస్తున్నాను. దీంతో అయితే మన వర్క్ అయితే కంప్లీట్. అంటే మన దగ్గర బోల్ట్ అయితే తీసుకొచ్చినాను. బోల్ట్ అయితే ఇప్పుడు వెల్డింగ్